Jesus Christ lagi thaga bisa si manusob lagu Yesus lagi moram lagi na salam jenai dia se. Aci ami kau boleh mohon thaga doa se Christian life di bishi manu bra galdi dangor hoi gina thaga itu kau boleh mohon se. Itu kia se kau boleh one of the greatest mistake in Christian life itu church galdi ek dari thagia doa se. Bishi manu bra aci church nol bi fellowship galdi ekta di thagi gina bishi complain kori gina ase aro bishi nuksan khai gina ase bishi manor bra koi amar laga pastor do bhal nai leaders kan bhal nai church di a prarthana na kore fasting na kore holy spirit nai holy spirit works e gun nai healing na thage church di deliverance nai amar laga church di isor ko da bhal na koi jai thagili bi eku lab na pai jai thagili bi eku hi ase sal sal jai shukuli bi eku na dekhe aisor laga atma pavitra atma kam kore laga eku bi na dekhe alag alag complain bishi kori gina edu church ti bohi gina dalaga atma bi mori ase dalaga family sob laga atma bi mori ase kam sudi bi mano laga bichhedi jai ase atma di bi bichhedi jai ase kile gole kaam gidya man Christian ek jundo atma di kamjor hoi jabo tai sob jaga di kamjor hoi jai edu nimi di tai jani jani gina thik no hoi edu church do edu fellowship do ami nimi di thik nai goi gina jani libi tai complain kori kori gina hi dadi hi bohi gina thagi ase na heli gina edu nimi di family bi sob do বিশ্বাস দিবি মানুহ লগা বিচ্ছে দি আছে ভাবনা দি গাঁও মাংস দি চব দি মানুহ লগা বিচ্ছে যাই আছে দেখান চাৰ্চ যা দেখো দেখান নিমিতি মতলব নাই নহ'লে বি চাৰ্চ বি যাবলৈ মন না হৈছে কেলে দেখান যাই থাকিলে বি একো লাভ নাপায় পবিত্ৰ আত্মা দেখান লগা কাম জীৱন দি কাম নকৰে দেখান লগ কথা নকৰে হিলিং নাপায় কৈ কিনা দেখান একো যাই থাকিলে বি একো চাইন নাদেখে দেখান নিমিতে একো এক্সপেৰিয়েঞ্চ নকৰে সেইটো নিমিতি যাই যাই থাকিলে বি তাহলে বিশ্বাসটোলে না উঠিয়ে এনি নামি নামি কিনে সি তাকান খালি হৈ কিনে সি চাৰ্চ যাবলৈ বি আলচি হৈ যায় প্ৰাৰ্থনা কৰিবলৈ বি আলচি হৈ যায় ফাষ্টিং কৰিবলৈ বি আলচি হৈ যায় দিবলৈ বি আলচি হৈ যায় ভাল কাম কৰিবলৈ বি আলচি হৈ যায় ভাল ৰাস্তা দি যাবলৈ আলচি হৈ যায় তাকান বিয়া ৰাস্তা দি যায় কিনা নিজৰ কি একদম ল' ষ্টাণ্ডাৰ্ড দি বহি যায় এইটো নিমিতে আজি আমি গান ভাল কি ভাবনা কৰিব লাগি থকাটো আছে যদি আপোনাৰ যাই থকা লগা চাৰ্চটো নহ'লে বি ফেলোশ্বিপটো আপুনি নিমিতি আৰু আপুনি লগা ফেমিলি নিমিতি ভাল নাই গ'লে আপুনি তাতে যাই থাকিলে বি লাভ নাই আমি লগা পাষ্টৰ বি ঠিক নাই লিডাৰখন বি ঠিক নাই প্ৰাৰ্থনা নকৰে হলি স্পিৰিট কাম নকৰে ঈশ্বৰ কথা ভাল নহ'লে যদি আপোনাৰ এনেকুৱা ছেটিছফেকশ্যন নাই গ'লে এইটো চাৰ্চটো আপনি নিবিদি রাইট প্লেস নহব পারে আপনি কারণে তো ঠিক বি নহব পারে যদি কোম্বা কারণে তো ভাল হি থাকিব পারে কোম্বা তো ব্লেসিং বাই আছে নাকি ও দাদি চাই কিনা যদি এনেকা আছে বলে আপনি নিমিতি ঠিক জায়গা বি নহব পারে না হয়েছে বলে বি আপনি মন না দিয়া নিমিতি আছে নাকি আপনি বিশ্বাস দি না থাকা নিমিতি আছে নাকি আপনি ঈশ্বর কথা না মানিয়া নিমিতি আছে নাকি আপনি নিজৰ কিবি আপনার চেক করে চাব লাগে হলে বি যদি এইটোতো যি হ'লে বি আমি লগা চাৰ্চটো ঠিক নাই আমি যাই থকা এইটো চাৰ্চটোলৈ আমি নিমিতি ঠিক নাই আমি লগা ফেমিলি কাৰণে ঠিক নাই কৈ কিনা আপোনাৰ এইটো জানিছোঁ বোলে আপোনাৰ কমপ্লেইন কৰি কিনা তাতে থাকিব নালাগে পাষ্টৰ বি ভাল নাই লিডাৰ বি ভাল নাই তাতে পবিত্ৰ আত্মা কাম নকৰে প্ৰাৰ্থনা নকৰে ফাষ্টিং নকৰে হলি স্পিৰিট কাম নকৰে গুণে আপুনি কমপ্লেইন কৰি কাহানী কৈ নাথাকিব লাগে পাষ্টৰখন লগা লিডাৰখন লগা কাহানী বিয়া গৈ নাথাকিব লাগে হ'লে বি এইটো জেগাটো এইটো চাৰ্চটো আপুনি নিমিতি ঠিক নাই গ'লে আপুনি ওলাই যাব লাগে ওলাই কিনে আপুনি লগা আত্মা নিমিতি আপুনি লগা ফেমিলি নিমিতি কোনটো চাৰ্চ দি কোনটো ফেলোশ্বিপ দি জইন কৰি কিনে থাকিলে কোনটো চাৰ্চ দি কোনটো ফেলোশ্বিপ দি ৱৰ্শ্বিপ কৰিলে ফেলোশ্বিপ কৰিলে আপুনি আত্মা দি উঠি যাব আপুনি লগা ফেমিলি আগে বাঢ়ি যাব বিশ্বাস দি আপুনি গান বিশ্বাস দি ঠিক থাকিব পাৰিব প্ৰেয়াৰ লাইফ দি ঠিক থাকিব পাৰিব পবিত্ৰ আত্মা তাকত পাই কিনে ঠিক তাকত পৰা যাব পাৰিব আপোনাৰ এইটো লগা ফেলোশ্বিপ এইটো লগা চাৰ্চ বিচাৰিব লাগে এইটো দৰকাৰ আছে এইটো নিমিতি
আজি আমি কান ভাল জানিব লাগিয়াটো আছে চার্চ দলে খ্রিস্টান মানুহ নিমিত্তে সবচে ডাঙর ইনস্টিটিউশনটো আছে, সবরা ডাঙর স্কুলটো আছে, সবচে ডাঙর ইউনিভার্সিটিটো খ্রিস্টান মানুহ নিমিত্তে চার্চটো আছে। এইটো কারণে খ্রিস্টান লাইফ দিয়ে আমি কান চাইছে বোলে বেশি জানা মানুহ, লেখা পড়িয়া মানুহ, ডাঙর অফিসার্স কান, ট্যালেন্টেড গিফটেড মানুহ, বেশি ডাঙর ডাঙর লিডার খান হলে বি কিতা দেখান চার্চ দিয়ে আইসে বলে দেখান বাজা নিচিনা বি হয়ে যায়। কোম্পা তো বাইবল নলেজ দি আইসর লাগা কথা দি দেখান প্রার্থনা দি বিশ্বাস দি বাজা হয়ে যায়। সেই নিমিত্তে বাহার দি বেশি ডাঙর ডাঙর লিডার হয়ে কিনা বাহার দি বেশি তাকত থাকি কিনা জানিয়া মানুষ করি কিনা বিরাই থাকি কিনা চার্চ দিয়ে আইসে বলে বাজা নিচিনা দেখান বুঝি কিনা লার্ন করি কিনা যাবলে হয়ে যায় লাগি যায়। এই নিচিনা খ্রিস্টান লাইফ দিয়ে আমি কান চার্চ দলে বেশি আমি কান নিমিত্তে সবচে দরকার লাগা স্কুল দলে আছে, সবচে দরকার লাগা আমি কান ইনস্টিটিউশন কলেজ তো আছে, ইউনিভার্সিটি তো আছে, আই তো ট্রেনিং সেন্টার আছে খ্রিস্টান লাইফ কান খ্রিস্টান মানুষ নিমিত্তে। এই কারণে আমি কান স্কুল যাইছে বলে কোন তো স্কুল সবচে ভাল আছে দাদি স্কুল এই লাগা স্কুল দিয়ে মানুষ কান যাবলে নিমিত্তে যুজা যুজি করে। আমি কান হসপিটাল দি যাইছে বলে কোন তো লাগা হসপিটাল দি মানুষ কান পেশেন্ট কান ভাল হয়ে যায়, কোন তো লাগা হসপিটাল পেস আছে, কোন তো লাগা হসপিটাল দি মানুষ কান ভাল হয়ে কিনা যায় মানুষ দাদি বিচারে। সেই নিচিনা চার্চ দলে আমি কান স্কুল নিচিনা কলেজ নিচিনা একটা আছে, চার্চ দলে হসপিটাল একটা নিচিনা আছে। এই কারণে চার্চ তো অফর্দা থাকিলে বি আপনি কোন তো কোন তো লাগা চার্চ দি সবচে বেস্ট রেজাল্ট পায়, চার্চ তো ফর্দা থাকিলে বি কতি হিলিং পায় হসপিটাল নিচিনা আছে, কোন তো জায়গা দিয়ে ভাল মানুষ বিমার মানুষ কান ভাল হয়ে কিনা যায়, কোন তো জায়গা দিয়ে মানুষ না জানিয়া মানুষ কান জানি কিনা বুঝি কিনা ভাল জানি কিনা পাস হয়ে কিনা যায়, এই দুটি যাব লাগে স্কুল নিচিনা আছে হসপিটাল নিচিনা আছে। এই নিমিত্তে বিল্ডিং তো নহয় মানুষ ডিগ্রি ফর্দা বুকি কিনা থাকাতো নহয় হলে বি রিজাল্ট তো আছে। এই নিমিত্তে ঠিক চার্চ তো কি আছে বলে ঈশ্বর কথা ভাল বা ব্রিজ করে থাকা জায়গা হব একটা, ঠিক চার্চ তো কি আছে বলে প্রার্থনা আর ফাস্টিং দেখান বেশি মন দি কিনা চাই থাকিব, তিদিয়াহি এই চার্চ দি পবিত্র আত্মা তো কাম করে যাব। এই নিমিত্তে ঈশ্বর কথা বেশি ভাল করে থাকিলে বি প্রার্থনা আর ফাস্টিং তো না থাকিছে বলে তাতে ঈশ্বর লাগা আত্মা তো কাম না করব। আর প্রার্থনা ফাস্টিং বেশি করে থাকিছে বলে বি ঈশ্বর কথা তো না জানিছে বলে তো ঈশ্বর কথা ভাল বা ফিডিং না দিয়েছে বলে তো মরি যাব। প্রার্থনা করার নিমিত্তে বিশ্বাস উঠিব কোয়া নাই বাইবল দি, আর ফাস্টিং করার নিমিত্তে বিশ্বাস উঠিব কোয়া নহয় হলে বি বিশ্বাস তো ঈশ্বর লাগা কথা শুনিয়া নিমিত্তে বিশ্বাস তো আহিব কৈছে, আর এই বিশ্বাস তো আহিছে বলেহি প্রার্থনা করবলে জানি যাব, আর এই বিশ্বাস তো আহিছে বলেহি ফাস্টিং করবলে জানি যাব। এই নিমিত্তে ঈশ্বর কথা জানিছে বলেহি কেনেকা প্রার্থনা করব কেনেকা ফাস্টিং করব এই দুবি জানি যাব। এই নিমিত্তে ঈশ্বর কথা বা ভাল বা ফিডিং দিয়েছে বলেহি শনি কিনা বিশ্বাস তো উঠিলেহি বিশ্বাস পর প্রার্থনা করা দামদি দাদি প্রার্থনা দেশার পাই যায়। এই নিমিত্তে বেশি মানুষ চার্চ যাই থাকিলে বি কি সাল ভর চিন্তা ঘিপর চার্চ যাই থাকিলে বি একু দালগা জীবন দিয়ে একু এক্সপিরিয়েন্স নাই, পবিত্র আত্মা তখন কি ছোয়া লাগা একু নাই, কথা করা লাগা একু নাই, তখন লাগা জীবন দি একু দুঃখ দিকটা একটা বি হাত দি যা লাগা নাই, চাঙ্গাই বা লাগা একু নাই, এই নিমিত্তে তখন প্রার্থনা আলছি লাগি যায়, এই নিমিত্তে তখন ফাস্টিং বি আলছি লাগি যায়, এই নিমিত্তে তখন আস্তে আস্তে চার্চ যাবলে বি আলছি হয়ে যায়, আর এই নিমিত্তে আস্তে আস্তে তখন চার্চ তো তখন নিমিত্তে সবচে আলছি লাগা জায়গা তো হয়ে যায়। হলে বি কোন তো চার্চ দি ঈশ্বর কথা ঠিক কো আছে, প্রেয়ার ফাস্টিং দি ঠিক মন দি কিনা যা আছে তাদি হিলিং থাকিব, তাদি ডেলিভারেন্স থাকিব, তাদি এনয়েন্টিং থাকিব, এই নিমিত্তে কোন তো জায়গা দিয়ে এনয়েন্টিং আছে পবিত্র আত্মা কাম করে আছে তাদি এই চার্চ দি এই ফেলোশিপ দি চা মানুষ চার্চ যাবলে তো দেখান নিমিত্তে সবচে খুশি লাগা কাম দিয়ে তো হয়ে যাব, সবচে দেখান লাগা খুশি লাগা জায়গা তো চার্চ তো হয়ে যাব, সবচে দেখান লাগা খুশি তো প্রার্থনা ফাস্টিং তো হয়ে যাব, ঈশ্বর কথা শুনিয়া তো হয়ে যাব। এই নিমিত্তে দেখান চার্চ দলে সদায় রক্ষিব না পারি না রক্ষি থাকিব হলে বি কোম্পা চার্চ দলে আমি কান রেভলিউশন দি চাই যাইছো বোলে মরিয়া লাগা চার্চ আছে, জিন্দা লাগা চার্চ আছে, সেভেন চার্চেস কান আমি কান চাইছো বোলে
Edunishina, Achi Amigan Laga, present HDB Achi Amigan Logodibi Amigan Saija Shule, Moria Laga Church Bishase, Jinda Laga Church Bishase. Edunimidi Abni Kundu Boson Gorbo, Moria Laga Church Dijabona, Jinda Laga Church Dijabo, Edabni Laga Bordiase, Konbrabi the Boson Gorina di Bablo. Edunimidi Abni Achi Moria Laga Church Dina Tagibolage. Jindalaga church, Jindalaga fellowship ek daji jabolage. Church dole museum no hai. Dai dole industry ek da, factory ek da nishna ase. Dai dole produce kure, product produce kure da. Church dole. Poi lagi ase do hi same do na thage. Dai church dole dai dole hotai naya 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 kam hoi thake bo. Naya naya miracle, naya naya laga experience, naya naya laga healing. Poi la bishi salage di bishi sal bichi di kiba ekta healing ekta hoise du no hoy poela kiba ekta hoise du no hoy olibi hotai do daily every week every month dole every year dole miracle alak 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 miracle hoi chai thakibo isor laga pavitratma laga kam alak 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 happening bishi thakibo ashirbad bishi thakibo testimony porta thakibo idu hi living church jinda laga church tu idu hi ase Olibi boy lalaka kahani for fathers kanaka kahani kuigna stagnant huigna achabobi nabare charibobi nabare a good changes be nai same the atamura huigna tagibo church jaboledo egdom banishment nishina obaina taganimidi chalagai hojabo inaga church bishiase aru inaga Christian bishiase edunimidi achi apni pastor do tikna degundo tikna leader kan tikna koi taganimidi do nabaribo Olibi Abni Nitur Dole Abni Chaitaga Church to Jidi Tik Naiguna Abni Chanishule Adinoli Abni Bachigina Takibonimidi Abni Laga family to Bachigina Takibolage Hidunimidi Ake Baribonimidi Abna Dadibra Abni Olai Jabolage Jidi Abni Chaitaga Fellowship to Church to Dead Church as a Gule Moria Laga Church as a Gule Enaga hoigna Jinda Isur Atma Kam Guritagalaga Church the Enagalaga Fellowship the Abni Kusibolage Postikan brab nige kens kuribole, Kandan brab nige kens kuribole, Basragan brab nige kens kuribole, Noelbi, Society bra, Chati manuhan brab nige kens kuribole, Abni poina kabole. Kilegule, Abni manugi poikado dangornohe, Olibi abni, Biswasti giri tagado, Biswasti nuksang huidagado, Bishitangor gotase. Astiasti abni laga atma bi harai di bole ase gao mongso bi dok di hi thaki ja bole ase prithibidi bi dok di thakibo aro sorgot miss hoi jabo ek din abni phal church ek dadi a living church ek dadi a living fellowship ek dadi join gori kida abni laga atma do hodai active thakana gole aro pavitra atma abra abni ki visit kori thakana gole abni ki pavitra atma abra abni ki comfort kori thakana gole abni dok pai jabo अपनी विश्वास पर बोलाए जाबो हराए जाबो मोरी जाबो किदिया विश्वास दे अपनी बुरा मोरी जाबो काम मुंसो दी अपनी लगा काम सब दे फेक हो जाबो रिलेशनशिप दी भी फेक हो जाबो अपनी लगा प्रोफेशन दी भी काम दी भी फेक हो जाबो बिजनेस दी अपनी लगा जानवर पर भी अपनी लगा खेती पर भी सब दी बिया ही बिया दुख ही दुख अपनी लोक कुरिया शुरू हो जाबो किले अपनी लगा जीवन तो साधन ब्रही तलगा खुशी करो वो बारा लगा एकता हो जाबो अपनी विश्वास दी ना हो Surlaga Tagoto of Nilodi Nahoise. Edunimidi Achia Migan, church culti, church di Bishi Christian Bohigna, Atma Pura Morigna, Gomblen, he Gomblen Gurigna, Tadi Chagadi Bohiase. Edunimidi Gomblen no Gurubi, Abni Taga Chagai do church to Abni Lab Biasugule, Amanu Biasugulibi, Abni Tadi Jado Abni Blessing Biase, Surgota Bujiase, Bavidratma Abni Lodi visit Kuriase. Abni tadi brah lab bayase, atma di uthi jayase, akye bari jayase gule, abni idu church na churi bhe. Complain kuri na thake bhe. Jab jab pastor gan laga, leaders gan laga kotha mani gina, idu church di bishwas pra abni thake bhe, bhal brah mon di gina cha bhi prathana kuri bhi, shrokota honi bhi, abni asis pa bhi, akye bari jabhe. Olibi jini idu church do, abni bishi khushish kuri saise bishi study kuri saise olibi idu church do le moria laga church ase tadi holy spirit kaam na kore isro kota bhal na koe a prarthana fasting nai dini olibi moria laga church ase
ओ सालबर सालबर चैन थे गली भी कौन लगा फैमिली दी भी चेंजेस ना कौन लगा फैमिली दी भी हीलिंग ना कौन लगा फैमिली दी भी आह आह बिया मनुगन खोरा एक ने सुर लगो दिया हाँ लाइफ चेंज हुआ लगा आह मेरिकल टेस्टिमोन एक कौन है बोले आपनी दो चर्च जो ली भी छारे बोला गया इनका हो गया ना कौन दो जगह दी आपनी लगा निचोड़ लगा कम्युनिटी लगा चर्च आह मर्डर चर्च बिस्तरी ना थकी भी छोटो एक चर्च भी हो पारे डांगोर चर्च एक हो पारे आ नगा मिस लगा हो पारे निचोर लगा की लगा चर्च हो पारे आ कौन दो जगह दी पवित्र आत्मा काम करिया से ईश्वर को था ठीक को ऐसे आपना दी खुशी बोला गया एनका बोले आपनी बातची जाबो नहीं बोले आपनी लोगों दी आ आपनी लगा फैमिली सब तो आत्मा दी हराए जाबो कितिया आत्मा दी हराए से गाँव मुंसो जी दोले पिशी दुख पाए जाबो सब जगह दी दुख पाए जाबो अपनी डांगर डांगर सपना बाई थकी भी डांगर डांगर भावना थकी भी डांगर डांगर प्रोग्राम कर भी फेलर दो आहा शुरू हो जाब सतान बड़ा अपनी लगा जीवन दी काम करा दो शुरू हो जाब यह निमित्ती अपनी आजी गल्दी चर्च एक फेलोशिप दी आसे गोले आज देरी हुआ ना आज ओल जब लगे ठीक जगह एक दी अपनी भल बड़ा प्रार्थना कर दी जब आई तो सी दादी ना जब इनका नए खानदान मानुगान दादी जाए मे भी दादी जब इनका हम ना लगे विश्वास लगा दोले अपनी एकला हो गोले भी अपनी चाय थका चर्च तो फेलोशिप तो ठीक ना गोले अपनी एकला हल भी मो कौन भी ना मानी भी अपनी एकला हल भी अपनी ओल जब लगे और भल चर्च जिंदा थका लिविंग चर्च एक दादी अपनी खुशी बो लगे तीय दादी पर अपनी ग्रो हम अपनी उठी जब आत्मा दी कितिया उठब अपनी गाँव मंगसो दी पृथ्वी दी भी आगे बाढ़ जब दे नई गोले अपनी आत्मा तो मरीस गोले गाँव मंगसो दी भी मरी जब दे निमित्ती आची अमीगान भल बड़ा भावना कर प्रार्थना कर चर्च तो पोषण कर लगे जी एक भल चर्च दी अपनी थकी से अपनी प्रमोशन हो गा ट्रांसफर हो गा नी कि काम निमित्ती अपनी जगह चेंज कर लगेना अलग कलोनी दी चाहे अलग टाउन दी चाहे अलग सिटी दी चाहे गोले अपनी ख्रिश्चन आसे कोयले दो अपनी हौसा लगा ख्रिश्चन आसे कोयले दो अपनी नंबर वन तो कि आसे आमी कौन दो जगह दी चर्च भालक दा आसे फेलोशिप भालक दा आसे ईश्वर को दा ठीक कोय थका प्रेयर फास्टिंग ठीक करी थका पवित्र आत्मा होली स्पिरिट काम करी थका आमी लगा आत्मा ठीक जिंदा थकी ना एक्टिव थकी कि आगे बढ़े जब बारे लगा एक फर्स्ट आमी विचार लगे फर्स्ट यू विचारिना ही तीन आम जॉन कर नम्बर वन काम तो अपनी तो हम लगे ख्रिश्चन का निमित्ते आपनी कौन दो जगह चल कि जगह चल कौटी थकिले भी अपनी लगा विश्वास तोले ठीक थको एक्टिव थको यह निमित्ते आपनी आगे बढ़ी थको अपनी हारे ना जब अपनी दुख हो ना जब मन शुद्ध हो ना जब हम भी अपनी आगे बढ़ी जब आत्मा दी कि आपनी ठीक थको गाँव मुंगस दी खुशी थको ताकत थको और सकसेस हो जब मानो अपनी कि भय कर मानो अपनी कि रिस्पेक्ट कर मानो अपनी कि खुशी पा मानो अपनी कि मरम लगे इले ईश्वर लगा फेवर तो अपनी लोगों थकी आनी हमें अपनी आत्मा दी मरी जाए बोले अपनी सब जगह दी चाहिए दुख पाए जब कि करी भी कदी चाहिए भी दसमान ही लग पा फेलर ही लग पा शुरू हो जब सदन बड़ा अपनी लगा जीवन दी काम करा शुरू हो जाए ये निमित्ती आची अमीगान चर्च तो भल बड़ा सेलेक्ट कर लगे बस्ती मानुगान दादी चाहे आम भी दादी जब घर मानुगान दादी चाहे आम भी दादी जब इनका हम ना लगे हम भी कौन दो जगह दी चाहिए अपनी ईश्वर को ठीक होने विश्वास दी उठी जाए आत्मा अपनी लोगों की कथा कर जाए दादी थकब लगे इनका हो कि अपनी आगे बाढ़ जब लगे दे कम्बा तो पास्टर की मरम आसे दादी सादी खान की मरम आसे लीडर खान की दिगन खान की मरम आसे कोकना मरिया लगा चर्च आसे कोकना तई जानी भी आ मानु की मरम आसे कोकना दादी बहिकना तई भी एक लाभ ना मानु भी एक लाभ ना इनका जगह दी बेसि टुकड़ा बहिकना भी आसे बेसि टुकड़ा काम कर भी एक मतलब ना इनका मानु बेसि आसे दे तकान लीडर कर लीडर कर निचर भी खाली एक पवित्र आत्मा बड़ा देखान लोगों की कथा करा लगा काम करा लगा एक ना देखान करी थका तो एक खुशी बड़ा नगर खाली बड़ा एकदम जबरदस्ती पृथ्वी लगा काम कर निचना हजरा जा निचना काम कर पवित्र आत्मा काम नगर जगह चिंता नोह
মরিয়া লগা জাগা দি মানুগন খুশি না থাকে তাগত না থাকে এইটো নিমিতি আহ বিশ্ব মানুহ এনেকা লগা কণ্ডিশ্যন দিবি আছে এইটো নিমিতি যদি আপনি এনেকা দি আছে গ'লে আপনি আত্মা দি চিন্তা থাকিব নিমিতি আপনি পাচি কিনা থাকিব নিমিতি একেবারে যাব নিমিতি আপনি যিহলিবি ইটো চাৰ্চ ইটো ফেলোশ্বিপ পৰা আপনি ওলাই যাব লাগে চিন্তা থাকা লিভিং চাৰ্চ একটা দি লিভিং ফেলোশ্বিপ একটা লগত জইন কৰি কিনা আপনি তাকত থাকা খ্ৰীষ্টান একটা হ'ব লাগে সাকচেছ থকা একটা খ্ৰীষ্টান হ'ব লাগে আৰু ঈশ্বৰৰ নাম ডাঙৰ হ'ব লাগে আৰু আপোনালোকৰ লাইফটো টেষ্টেমনি হৈ কিনা ঈশ্বৰৰ নাম ডাঙৰ হ'ব লাগে আপুনি খ্ৰীষ্টান কৰাটো মানুহ চাই কিনা আপোনালোকৰ জীৱন চাই কিনা আপুনি প্ৰিচিং নকৰিলেবি আপোনালোকৰ লাইফটো চাই কিনা মানুহ চেঞ্জ হ'ব লাগে মানুহ মন ডাঙৰ হৈ যাব লাগে মানুহ আশ্বিছ হ'ব লাগে থেংক ইউ গড ব্লেছ ইউ